पायमा तंदिर पायदागी చాలా ఉంటారు గిరా పాటల దేవరి ఊరిబిరు ఈత చూడదు దేవరి పాటల ఈత చూడదు రాయ్ పక్కనే బా ఓకే ధన్యవాదాలు ధన్యవాదాలు బాయికు బావా భారతాది नावा उन्हीं कोयमंता इके मा साब मा जाति क्लासी बच्चों पोराटम की सरमंतो इंकेट के ओना दिलता विचार समझ को नोड़की मंता आदि हिसाब ने मोमट ओना पच्चीस मंदी माऊ नेटा जनरेशन वाले कांडिल को नाई समझ को इस कल्चर मने गिरे मावा एजुकेशन ताक्षर मंता एजुकेशन के हिसाब ने इत मावा कल्चर तुम फुले मावा इन्वॉल्व मावा इत कोई मानता बारी तक मावा इत कल्चर में गने बहाना सर मंतर कांडिल गिरे साठ सोल सर मंतर ननी चोर करी तो नाक बगरा तो ये इंद्र वायु नाक ना तो बोल किसे ले इत मावा बेडल की तन मावा पेन रंग इत हिसाब ने मावा कल्चर मरुमा नेटा जनरेटर रोपो गिरे महाके सूर सर मंता इंडिया रोपो डोंगुल गाव मंता पतना इंद्र वैली नारोन उच्ची रंडे सेकंड कुत्तोन साधुन तोड़तो टोटल हिस्ट्री होना नालेज नग मंता अदेलासी नावा इनल कोय बदलिते के मराठू मावा संस्कृति संप्रदाय मरुवा बारिते के ने नाडी सूर सर मंता उन्दी मेहनत रोपो बतकम इंते बदलते इंते मावा पाटन मरुन सर मंता मावा खायना मरुन सर मंता अदेलासी मरुवा इंदर ई दिवाली ते निमत ने समझे मेवा आशीर्वाद नहीं मावा इस कल्चर संस्कृति डेवलप आसी प्रपंचम सु మొత్తం మాకే చూడనా మావ గోండవాన ధర్మ ఇత్తర్ బతి బస్కే బోలే మాతే అచ్చల్లే ఇంకే ఇంతే బతి అద్వాజర్ మంతా అదనాసి మరటు ని బతికనే మరటు మావ గోండవాన ధర్మ కరలే మాతా ఇన్వాల్ दुसरू पण गेवडकी मानता అదనాసి మావ సంస్కృతి సంప్రదాయ మరువక్ మంతా టింజర్ నన్ను దాకొటన నమస్కారం చేసి ఏనే రావు ఇక్కడ మా ఇంటి మరొక మా రాజస్వామి ఇస్తూ ఇది మా కల్చరల్ ఈ కల్చరల్ తో మన డ్రాగి కేవలం నిరుసోక బయట గోష్ఠి మంతా భారీతిಗೆ ఇంకే విద్య చెందలే మాకు విచార ఆచార సంస్కృతి ఆచార విచార తెలియవలసలే బట్టి ఇంకే ఇదే మాకు ధర్మ చెందలే జాతి మంతా జాతి చెందలే ధర్మం అంతా భారీతిಗೆ मराठो इनके वेले वेले मावा धर्म मावा संस्कृति मावा पेन को देव धर्म सुटकी सी बदल की शर्म अंतर देगे मुने बात आते हैं पति माउ थे तत्ते बिलिंग तत्ते एक पीछे उन्हें मुने होता बातों मनते सोनोरी केंद्र उन सोचलवती मनोरी मनते और कुन कार्य की सी माँ विचार बात माँ आचार बात धर्म बात माँ पेन बात वेन बात इनवाल इतल मारा गिरकार बारे तेगे तोले मुझे आन पालू मतो मायेलते असके इनके वेले वेले इतबो एजुकेशन गिराते बदी मा धर्मतून बुले मा श्रीमंतर मा इनके सुड़ा रेला पाट इनवाल बत्तूर बाइक ना येत मा साथ पेंदा इतब इनके पाटवा अजातरे इनके आकर मोर बदल वासर लेवा इकडे ఏం చేయమంటారు బదలు కై జాగా టీవీ మాట అలటోతే వెlle వెlle ఇతమ ఏందో కమి ఆత डोंगरगाम नाटे अंडरी प्रोग्राम नग वातरोರು జాతితో మునే వైవాల్ జాతితో చేతకివాల్ రాష్ట్ర వ్యాప్తంగా నేడు కోరల్ మంత్రికి మోరే ఓరులింజెత్తికి జాతి ఆదివాసీ జాతితో మునే ఓసికు నేడు వడకంతో రాష్ట్రమగాయి దేశమగ పార్లమెంట్ వరకు నేడు కోరల్ సొత్తయింజెత్తికి ಅದು బాబురావు సార్దన్ ప్రత్యేక నాట్యవాతులు కాబట్టి ధన్యవాదాలు సార్ దానే మంత్రి సంబంధించిన ఇందర్వెల్లి ఎంపీపీ సిర్కొండ नाने सार मेरे सरपंच पाटला देवरी महाजन को संदूर को ना నేను నగదలో మరటు గుసాడి బహన్ ఏందువాల్ బట్టలు ఏందువాల్ ಇದು ರೀತಿ ರಿವಾಜು ಸಂಧಿಯೇ ಆಗ ನಾಟೆ ಪಾಠಾನ್ಗ ತಲ್ತೆ ನೇಟ್ ವೇರಿ ಅದು ಸಂಧಿರ್ ಕಾರ್ಯ ಮಾತ ವಿಷಯమే నగదల్ మా పెద్దలు వేతురు జస్ట్ ನನ್ನ హక్కులకు బారితవేక దానే కల్చర్ బారితవేక నేను ప్రభుత్వానికి బదల్ తీసేమంటే చోర్ మంత సోబత దండారి తేన్ సుట్ కిసికొను
बोटा मांग कच्चिಕೊಂಡು बे 10,000 रुपये सीयू सीसिಕೊಂಡು तान हाईलाइट కింద అనుమానం మా ಇದು దండరితు నేను బారికి ఇసేసలే కాబట్టి ఇది గిర కుట్రయే ఇతగా మీరు హుషారాయో గిర ఖర్చాలు బయట తోల్వా అదే లాసి ఉంది వాళ్ళ బద్దలు ఇదిగే చదువు ముందు మరటు ఎడ్యుకేషన్ కరితేగే బచ్చోరి వాళ్ళ హిస్టరీ వాళ్ళు అజ్జు మామూలు మంతోరు పూర్తిగా చరిత్రగా ఆడతారు ఇంకటంటే పక్క వేరి మరాడు బత్తలాంటి వాళ్ళకే పూర్తిగా ఆడతారు నేను ఆధార్ చరిత్ర గలవంటి వాళ్ళు మనము నేను మా హక్కులకి హరించారు మంత నేను రాష్ట్ర ప్రభుత్వం మొదలైతే మంతయే ఫస్ట్ వాళ్ళు రాష్ట్ర ప్రభుత్వం ఇవ్వలే మాకు చిన్న చూపుతో చేరమంత నేను మా ఉద్యమం జరిసేరమంత అది పక్కన రిజర్వేషన్ తగ్గ ఉద్యోగాలకు వాసేసేలే అదుంది పక్కన మతికి ఎల్ఆర్ఎస్ పూణೆ చట్టం తట ಅದು ಸೋಡಿ ತಿಂಗಿ ತೆಗಿರೆ మళ్ళా జీవో నంబర్ 3 గిరి పాసి వాడతా ఇచ్చరు వివక్షత మంత కాబట్టి ఈ ప్రభుత్వం మాత్రం గుణపాఠం నెక్స్ట్ బాబురావు సార్ ఆధ్వర్యంలో డిసెంబర్ 9 సార్ పిలుపు సీసేమంటారు తానుగా మాత్రం పెద్ద మొత్తంలో మన పందిరి ఐక్యత మంచుకునే మునే దాకా డింజర్ మంతం ఇదే భాగంగా నేడు సార్దులు భత నాటే సొడితే అదే నాటే ఓన పండుగ నేను మీ నాటేవాతో डोंगरगांव नाटे पंడుగ नरका पियाल ओरोर एमपी बोरे मंतोरी चरित्रके रोहन सोंजी एसी वासी मदना ನಾನು ಮೈಕ್ರೋ ನಾಕ್ ಬತ್ತಕ್ಕಿಯಲಾಗಿ ಬತಿ ನರಕ ಪಿಯಲ್ ಪ್ರತಿ ನಾಟೆ ತಿರುಸಿ ನಾವು ಬಾನ್ ಮಂತೆ ತಾತಮ್ಮ ಸೇನಾತಕ ನಾವು ಬಾನ್ ಮಂತ ಬತ್ ಸಮಸ್ಯೆ ಮಂತ ನಿಂದ್ರೆ ಏಕ್ ವೇರಿ ಬೈವಲೆ ನಕಾತೋ ನರಕ ಏಕ್ ದೋ ಬಜೆ ವೇರಿಗಿರೆ ಡೋಲ್ ಪೀಸಿ ರೋಡ್ ಕನಗ ವಾಸರ್ ಮಂತರಿತಕ್ಕೆ ಸಾರ್ ನಿಮ್ಮೈ ಮಾವ ಪೇನ್ ಜಾತಿನಿ ಈದಲೆ ಸುದ್ರೆ ಮಾಯಾರ್ ನಿಮ್ಮೈ నేను మాకు విషయానికి ఇంజుకును ప్రతి ఒరరు అంతేర్ ఆనే ఐక్యత మంజుకు మునే దాకటింజర్ నాకు సీత అవకాశం ముగించేమంత చేశాం ఆదివాసి పీఠకనే మూలవాసు వారు నాటైతే మాకు ప్రతిదీ మా టీవ పండుగగా ప్రత్యేకత మనంత మమ్మటు ప్రకృతితో కరుణ తీసే పంచభూతాలు పవిత్రమంతము అవైకుంఠీని మాట ఎప్పుడే మాట పూజ గీసారు మనంటారు బతి మా కల్చర్ బతైతే మంత पारंपरिक भाषा म्हणते इथे माटू మనం अपने నాడిత తరంలోకి మాకు అందించడ బాధ్యత మాకు అంతా కాబట్టి మామూలు మా కల్చర్ గురించి పర్టికులర్ కరిమతులు జర భారీవాసి వాటికి ಅದು మాకు కొంత అనుభవం వాసి తాను మున ఓయరాసి ಮಾಡಿದ್ರೆ मुनि मनसों काबट्टी वारित के माँ जाति का बचले सूर्य के जन फायदा थे उन्हें इनके चरित्र कारुण का थे कुमरम जी माई इनके मनते रू ऊरू देह अपरंग से रू बच्चे पूरा जीवन मनता पूरा आत्मनिर्भर मनता पूरा आत्म तो इनके लिए उन्हें माटो किसी रू करी किसी को नोटो उन्हें टाइम वाले को माटो ये भी चिंता टिके आता चरित्र किया ना कि मैं मार्क एजुकेशन पाले నేను వాళ్ళకి రాను రాను ఇది టెక్నాలజీ బెడైతే మంతాయి తాను అనుగుణంగా తాను ఎంత వాడనా అదే వాడనా తాను మితి మీద వాడితే అది తిరిగి నాకే ప్రమాదం కాబట్టి ఈ పాశ్చాత్య సంస్కృతి బెడైతే మంతాయి వేరే సంస్కృతి పొట్టమాయి ఇవ్వరు అది మనకు కొత్త ఆసక్తి మనకు వాడి కనుక మరి గావుగా పాఠాలు దేని మహాజన్ మంతే కీలకమైన ಇದು ಮತ್ತು ವಂಶ ಪರಂಪರೆ ವ್ಯವಸ್ಥೆ ಮಾಡ್ತಾರೆ ಬಾರಿ ಮಾತು ಕಮ್ಮು ಗರೀಜಿ ಮಾಡ್ತಾರೆ ಅಥವಾ ತೇನು ಬಂದು ಪರಂಪರೆ ಮುಂದೆ ಹೋಗೋಣ తరతరాలకు ముందు నేను ఓయర్ బాధ్యత మాట్లాడమంట కాబట్టి నాకు సీట్ అవకాశం ముగించే మా ఆదివాసి కల్చర్ మా సాంప్రదాయం ప్రత్యేకంగా ఈ భారతదేశంలో సరికొత్త బదిగే కల్చర్ మంతైతే ಅದು ಆದಿವಾಸಿ ಜಾತಿತ ಇಂಜನೀರಿಂಗ್ ಸಂದರ್ಭంగా వ్యక్తిత్వంతో భారతకే నేడు ఆదివాసి 1 లక్ష 2 లక్షల మంది మధ్యనే ఉండే दूसरे జాతి దగ్గర మధ్యకే మా లక్ష మందితో బోనస్ సగనం ఉంది ఆయానతికే ఉంది 5 నిమిషాలనే సమదే లక్ష మందికి 4 లైన్ నీల ప్రాంతే
ನಾಲ್ಕು ಸಗನು ಮೀರಿ ಮಾತೆ ಸಿಯು ಸಗನು ಮೀರಿ ಮಾತೆ ಸಾರು ಸಗನು ಮೀರಿ ಮಾತೆ 7 సగంగా ఈయన మనకు ఉంది 5 నిమిషాలనే 1,00,000 మంది మధ్యకిరే ఉంది ಬೋನಸ್ಗ ಮೂರು ಆಯ್ವಲು ಆತನ ಚರಿತ್ರ ಬೋನ ಹನುಮಂತಿಗೆ ಅದು ಆದಿವಾಸಿ ಸಮಾಜದಾಗ ಹನುಮಂತ ದುಸರುಡ್ಕು ಬೋನ చెల్లె కాబట్టి ఇదే మా సాంప్రదాయం కాపాడితే వార్త రీతికి అది మా సమాజు చైతన్యం మత కాబట్టి మనకు నేను నెరుచుకును ఇగేన తర్వాత దండారి సందర్భంగా మనకు ఐక్యత అంత దండారి సందర్భంగా ఉండగా మనకు ఉడికి అనంత దండారి సందర్భంగా చుట్టరికం ఏర్పడంత దండారి సందర్భంగా పలానా నాటోరు పలానా మాయనల్లి జరే చుట్టరికం కరిమంత భారతిಗೆ ఇంకెనుంది నాటే సొత్తనకు నాకు ఒడికి సెల్లకే వరడు వాసుకును అరే మేము బాయికి మంత వ్యక్తికి అస్తే నాకు రావు ఈతలు కానీ యువత మరొక అయితే దండారి సందర్భంగా మరి దండారి పది నాటే సొత్తకే అరే మా ఊరు చుట్ట మింజరే ఓ ఛాయ నేను చెరువుతో ఉంటే పదవి రకంగా ఓ రోజుకును అరే మనకు చుట్టాలు కాంత ట్రై చేయరు పరిచయాలకి ఇవ్వాలి అవకాశం దండారి తందా కుటంతా దండారి తందా కుదుంది డబ్బులు రిపీట్ బదలితే दूसरो जाति तो उन्हें मरमिंग आया है के बजे गुजिन सुनने आया है के कार की सिद्धांत अन्य रकरकाल की सिद्धांत बजे देन दंडारी वाला मार्ग उपयोगम बदलिते बोले दंडारी सूत्र और गांडी अदनाटे बजे गुजिन सोजिकुल पदार्थ गीते नाड़ी चोरी केसिकुनु मरमिंग जीवालु ఆస్కారం మీరు దండారి సందర్భంకు మాకు కలగంత కాబట్టి అనేక రకాలుగా మాకు నైతికత క్లాసి యూనిటీ క్లాసి మా ఉడికి క్లాసి అన్ని రకాల సాటి మాకు దండారి ఉపయోగపడంత కాబట్టి నిజంగా బుడ్డెమ్మైన వాళ్ళు మావ కల్చర్ ప్రో దాడి చేయలే భారతికి గతంలోనే మావ మరటి గోండ్ రాజాలి వేలేని మంత మంది తోలేని చెల్లె మావ గోండ్ రాజులు పొరో మొత్తం దాడి జరిసి నేడు వాటి వేలేని మంతవతి తోలేని చెల్లె కాబట్టి నేను నాడిగిరే మాకు వేలేను మదన తోలేని మదన ఎత్తికే మా సంస్కృతి సాంప్రదాయాలను ఖచ్చితంగా కాపాడవలసిన అవసరం అంతా అర్జు శాస్త్రులు మేధావులు ఖచ్చితంగా ఈతలు సాంప్రదాయ సంస్కృతి పుస్తకానికి జీవాలు అవసరం అంతా జరిగిన సందర్భంగా నన్ను విజ్ఞప్తి చేస్తాను భారతికి నేనేమో మనకి ఇంద్రవేలి పోరాట మాత అక్కడ సాటే నేనేమో మావ చరిత్ర మనకు లేక వర్మకు కుమ్రం భీమరాజు చరిత్ర నేనేమో మావ చరిత్ర లేక వర్మకి కాబట్టి నాడిగిరే ఈయనే ఇంకెగిరి బదలితే బోరే పూస్తే అస్కే బెరేరా అయిన వాళ్ళ మధ్యకే ఉండే మావ వాయువుల తరంగా ఆస్కే బెరేరా అయిన వాళ్ళ మధ్యకే అక్కడ సగం చూడలేత కాబట్టి మా కల్చరల్ సంధి సుడితు సంధి మా సాంప్రదాయం సుడితు సంధి మాకు ఖచ్చితంగా రిజర్వేషన్ ఇన్వాల్వ్ చూడేంత రిజర్వేషన్ మాకు మందనైతే మనకు ఖచ్చితంగా మా సాంప్రదాయం ప్రకారమే మనకు ఖచ్చితంగా ఇది కియాని జరిగే ఈ సందర్భంగా మనం విజ్ఞప్తి తీసివేసే మంత్రులు వారికి మామూలు విలేజ్ అనుకో టీవీ చూడవల్ జాస్త మంత చర్చలు ఎందువల్ల కమ్యా వారసంగా తెలంగాణ రాష్ట్ర వాత మరాఠీ సమझे మాత్రం నన్నగిరి సమझे మాత్రం సారు సాల్ కాదా మనం ఖచ్చితంగా డెవలప్ అవుతా సమझे మొత్తం ప్రతి మాకుడు వారసంగా ఇది కానపర్ నియోజకవర్గంగా మా రామచంద్ర లంబలే బట్టి ఓన్ ముండే పతే ఇన్వాల్వ్ బాధ చెల్లి ఓర్ బాధపడితే నాకు పతే అవసరం చెల్లి మరి వాస్తవంగా రేఖా నాయక్ బస్కైతే మైతయో అగడాలు మాత్రం ఆదివాసీ గుణంగా వాసే చెల్లె కాబట్టి స్వయం బాబరావు నిర్ణయం చేస్తారు కానాపూర్ నియోజకవర్గం బస్తే మంతయో ఆదివాసీ గూడా భవతి మంతలో అవు గూడా నక్కనగా రాయన పూరా సమస్య బతామంతా అవు కడికియన అవు కడికి ఖచ్చితంగా మా ఆదివాసీ గూడను చైతన్య గూడను అభివృద్ధికి అనే ఆలోచనతోనే నన్నుంది నరకాపియలు వెలిసేకుడు ఖచ్చితంగా అభివృద్ధికి అనే ఆలోచనతోనే నేను తిరిగి మంతా భారతికి నేను వాసంగా అది బాయి వాసెలే మావా నాకు కేసీకి వాసెలే
వార్తకి పని తీసేలేదు కాబట్టి మాకు అన్యాయం ఆశయం ఉంది కాబట్టి అన్యాయం ఆయన వ్యక్తికి నన్ను ఉద్యమకారులుగా నన్ను ఖచ్చితంగా మా ఆదివాసీ జమాతులు న్యాయం చేయాలి బాధ్యతకి నావే కాబట్టి దానిలాంటి నక్కనే వెలిసే మంత్రం మీరు ఇంటర్నెట్ చూడటం ప్రధానమంత్రి కొత్తగా తీసేది ఈ స్కీమ్ పెడతారు అది స్కీమ్ లాగా దాదాపుగా 1000 రకాల ఫ్యాక్టరీ ఇవ్వవు కాంకు మీకు స్వచ్ఛంగా మీరు దందా చేయాల్సి మీరు వ్యాపారం చేయాల్సి ఆతమంతం కాబట్టి దానిగా చూసికును మీరు అప్లై చేస్తే ఖచ్చితంగా మీరు ఉంది నౌకరించాల్సిన ఆలోచించడానికి చేయమటు ఇది టీఆర్ఎస్ ప్రభుత్వం ఉండగా నౌకరి వంత అస్సలే నమ్మడు మీరు నమ్మితే మాత్రం మేము ఏ ద్వారా అంతా మీరు బెగనాయి కాంతి కాబట్టి ప్రధానమంత్రి నరేంద్ర మోదీ ఈసారి కొత్తగా ఉంది వెబ్సైట్ కీతో కాబట్టి తాను మీకు డౌట్ మంది నాకు ఫోన్ కీతికే అది ఆఫీస్ అంతా తాను మొత్తం వివరాలు వేదాంతం తాను మీరు వ్యాపారం చేయాల్సుకును మనకు ముందే ఆయన దగ్గర సందర్భం వేదాంతం నేను మన దుకాణం వాడానా సైకిల్ మోటార్కు ఓంవాల్ కర్యానా సైకిల్ ఓంవాల్ కర్యానా సెల్ ఫోన్ ఓంవాల్ కర్యానా ఉండే మార్కులు సివిట్ ఓంవాల్ కర్యానా ఉండే దుస్తులు రకాల పుస్తకాలు ఓంవాల్ కర్యానా ఉండే బదర్గిరి అనేక రకాలుగా బస్సు అంతా మార్కులు భౌతిక మా జాతితో నరసింహాయం అవేం బాగా తెలిసి మిగతా మార్కులు భౌతిక ఉపయోగం మాంతవో అవి సందిగిరే మనకు అవేను మనకు ఖచ్చితంగా వ్యాపారం చేయాల్సికును మనకు ముందే ఆయన అసలు మనకు మాకును ఖచ్చితంగా లాభం జరగదా జాతీయ ముందే దాంతం జరిగిన సందర్భంగా మీకు